హాయ్ హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్ డిఎస్ అప్డేట్స్. కొత్తగా 10th క్లాస్ మార్కులపై 70% వెయిటేజ్ అండ్ మార్కులపై కీలక నిర్ణయం తీసుకుంటున్న అధికారులు. మరి పూర్తిగా వివరాలకు వెళ్ళబోయే ముందు ఫస్ట్ టైం కనుక మన ఛానల్ విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. లెట్స్ గెట్ ఇంటు ద వీడియో. పదవ తరగతి మార్కుల కేటాయింపులో స్లిప్ టెస్ట్ రాత పరీక్షకి 70% వెయిటేజ్ ఇవ్వాలని మార్కులు మందింపు కమిటీ నిర్ణయించింది. కరోనా కారణంగా 10వ తరగతి పరీక్షల్ని రద్దు చేసిన గవర్నమెంట్ ఫలితాల వెల్లడికి అధ్యక్షతని ఉన్నత స్థాయి కమిటీ ఏర్పాటు చేసిన సంగతి మనకి తెలిసిందే. ఈ కమిటీ బుధవారం సమావేశమై మార్కుల కేటాయింపుకి అవలంబించాల్సిన విధానంపై నిర్ణయం తీసుకుంది. 50 మార్కులు పెట్టిన ఫార్మేటివ్ పరీక్షల్లో రాత పరీక్షకి 20 మార్కులు, ప్రాజెక్ట్స్కి 10 మార్కులు, నోటి పుస్తకాల రాతకి 10 మార్కులు, పిల్లల భాగస్వామ్యానికి తరగతిలో అంటే వాళ్ళ హాజరు యొక్క పర్సంటేజ్కి 10 మార్కులు ఇచ్చారు. ఇప్పుడు లెక్కింపు విధానం ఎలా ఉందనేది చూద్దాం. ఫార్మేటివ్ పరీక్ష మొత్తం 50 మార్కులు. దీనిలో రాత పరీక్షను 70% అంటే 20 మార్కుల్ని 35కి తీసుకువస్తారు. మిగతా 30 మార్కుల్ని 30% వెయిటేజ్తో 15 మార్కులు కుదిస్తారు. ఒక్క విద్యార్థికి రాత పరీక్షలో 20 మార్కులకు గాను 18 వచ్చాయనుకుంటే 35 మార్కులకి పెంచడం, అంటే ఇక్కడ నేను క్యాలిక్యులేషన్ వేసి చూపించాను, ఒకసారి చూసుకోండి. సో అప్పుడు వాళ్ళకి ఎంత వస్తాయంటే 31.5 మార్కులకి చేరతారు. మిగతా 30 మార్కుల్ని 15కి కుదిస్తారు. అంటే విద్యార్థికి 30 మార్కులకు గాను 27 వచ్చాయనుకోండి, అప్పుడు దాని వెయిటేజ్ ప్రకారం 15 × 27/30. దీని ప్రకారంగా చూసుకుంటే మనకి 13.5గా తీసుకుంటారు. ఇంకా మొత్తం కలిపి ఫార్మేటివ్లో 45 మార్కులు వచ్చినట్లు పరిగణిస్తారు. అలాగే మరో ఫార్మేటివ్కి కూడా ఇలా లెక్కిస్తారు. రెండిట్లో వచ్చిన మార్కుల్ని కలిపి సబ్జెక్ట్కి గ్రేడ్గా ప్రకటిస్తారు. అన్ని మార్కుల్ని కలిపి మొత్తం గ్రేడ్గా చేసి రిజల్ట్స్ అనేవి అందిస్తారు. సో ఇప్పుడు నేను మీకు ఇంకా ఈ ప్రాసెస్ కూడా అర్థం కాకపోతే ఒకసారి టేబుల్ నేను మీకు ఇక్కడ డిస్ప్లే చేస్తాను, ఒకసారి చెక్ చేసుకోండి. ఐ హోప్ ఈ వీడియో మీకు యూస్ఫుల్ అయిందని అనుకుంటున్నాను. యూస్ఫుల్ అయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే ఇన్స్టాలో ఫాలో అయ్యి డౌట్స్ అడగచ్చు.